고양이 엄청 왔다 갔다 그러네. 오늘은 저희가 우드 브레켓 동그란 모양 있잖아요. 요거를 사와서 한번 테스트를 좀 해보려고 해요. 이게 지금 네이버에서 사긴 샀는데 거기서 사가지고 20kg 짜리라고 합니다. 이게 저번에 네모 장작하고 얘하고 성능 한번 비교를 해보려고 합니다. 그래서 일단은 가장 근본 여기 20kg라고 써있죠. 자, 이제 무게 한번 재볼게요. 으쌰. 19.5, 19.24. 자, 이제 개봉 한번 해볼게요. 개봉 박두. 아우, 오, 엄청 큽니다. 네. 거의 엄청 통나무 커요. 같아, 통나무. 무게도 상당합니다, 이거. 이게 한 번에 태우기가 쉽지가 않겠다, 그치? 그러니까 이거 불은 어떻게 붙이지? 그러니까. 이 불이 붙어야 될 텐데. 이게 지금 처음에 불 붙이는 게 좀 까다로울 것 같다. 이거 한번 해봐야 알 것 같습니다. 네. 이거 한 통에 다 들어가는지도 봐야 될 것 같고요. 몇 개 들었니? 12개 정도 들은 것 같아요. 자, 이게 장작 마름 정도를 한번 볼게요. 어느 정도인지. 손으로 보니까- 만졌을 때는 되게 건조하네. 엄청 건조하게 어. 잘 이렇게 부서지는 것 같습니다. 뭐 일단 손으로 느끼기에는 수분은 많이 없어 보여요. 실제 태워봐야 나머지는 좀 알 것 같고요. 넣는 거 한번 보세요. 이게 메세타 해리 정도 되는 사이즈거든요. 근데 하나 딱 들어가고 이 두 개 넣으면 또 못 넣습니다. 이거. 폭발하겠는데. 자, 이제 불을 한번 좀 붙여보겠습니다. 지금 저희가 한 10분 정도 이거 했는데 이게 잘 안 붙어요, 불이 생각보다. 그래가지고 지금 보니까 이게 두꺼워가지고 바로 태우기는 힘들 것 같아서 이걸 한번 좀 쪼개가지고 한번 붙여보도록 할게요. 잘 안 타가지고 이걸 다시 쪼개가지고 넣어보려고 하고 있어요. 저쪽으로 안에서 지금 몇 개 넣어놓고 그 상태로 불을 다시 한번 붙여봅시다. 오, 이제 잘 타네, 그치? 이게 좀 불이 그러니까 쪼개서 넣으니까 좋네요. 근데 전반적으로 나무 태울 때 냄새랑은 조금 다른 냄새가 나긴 합니다. 화력은 좋다. 화려가 뜨끈뜨끈해요. 엄청 뜨끈뜨끈합니다. 일단은 요거 젖은 장작 찾고 이렇게 막 고생하실 것 같으면 대용품들. 장작 요거 괜찮네요. 일단 뭐 참나무라고 돼 있었지, 이것도 참나무 톱밥이라고. 정확하게는 무슨 나무인지는 안 나와서. 이게 일반 장작보다는 훨씬 화력이 좋은데? 느낌상. 생각보다 불멍의 느낌도 좀 넣어보고 싶으면 장작을 섞어서 넣어서 맞아요. 장작이 타는 소리라든가 이런 걸 좀 같이 섞어 쓰시면 될 것 같습니다. 어찌됐든지 간에 젖은 장작도 여기가 뜨거우면 그래도 그나마 좀 잘 타니까 하나씩 넣는 거는 괜찮을 것 같습니다. 그치, 이렇게 그치. 같이 태워서. 일단 얘를 불을 붙이고 가격은 회사마다 좀 다른 것 같아요. 이게 16,000원. 16,000원, 거의 10kg에 8,000원 정도 장작값이랑 비슷하네. 비슷한. 일단 요 긴 거 하나 한번 넣어가지고 이제 저희가 오늘은 보니까 이것도 충분히 괜찮은 것 같아가지고 요거 한번 사용해보고 조리를 한번 해볼게요. 저희도 또 이제 점심 먹고 그래야 돼서 오늘 또 맛있는 떡볶이 해가지고 조리를 한번 해보겠습니다. 그리고 지금 이게 저희가 불 빨려나가는 소리가 지금 연통을 75mm로 다 갈아가지고 지금 하고 있는 상태인데 소리가 들리시나요? 그 연기가 좀 엄청 올라오죠? 화력이 지금 장난이 아닙니다. 근데 요거는 좀 약간 가볍게 좀 빨리 타는 느낌이 있네. 그치? 묵직하게 타지는 않는다. 이게 숯이 생기거나 그러는 느낌은 약간 네모장작이랑은 약간 다르다. 아, 뜨거! 아이고 뜨거라 야. 아이고 뜨거라 야. 지금 이제 아까 그 큰 거 한번 넣고 확인 한번 해봐. 불이 좀 붙은 것 같은데. 오, 이야. 한 5분 지났지, 그치? 5분. 일단은 요것도 한번 꼭 고려해볼 만한 것 같네요. 끓음도 많이 안 생기고. 저희도 이제 한번 조리 한번 해보고 맛있게 또 뭐를 먹어야 되겠죠? 점심도 못 먹어서 지금 막 뜨거워가지고 지금 오늘 영하 몇 도지? 10. 지금 18도 정도? 아니야, 아까 전에 18도 넘. 아침에 18도. 아침에 17도. 지금 여기 영하 10도. 영하 10도인데 안에는 꽤 괜찮아요. 자, 오늘 우리의 점심. 불무원. 진짜 맛있는데. 오뎅 넣으세요, 오뎅. 오뎅 넣어야 됩니다. 오뎅을 꼭 넣어야 돼. 이거 네, 오뎅이 없어. 오뎅 넣어야 됩니다, 이거.
맛있어. 떡볶이 맛인감. 지금 저희 이제 한 4시간? 좀 넘었지? 한 4시간 정도 된 것 같은데 이거 지금 태우고 있고 지금 이제는 이제 뭐 밑에 알불이 깔려가지고 이게 숯이 오래 남아있지는 않는데 이게 불씨가 있을 때 넣어줘야 되더라고요 보니까 그치? 안 그러면 이게 빨리 꺼져서 숯이 남지 않다 보니까 또 불 붙이려면 너무 힘들고 이렇게 있을 때 넣어주면 되게 금세 타요. 그리고 생각보다 지금 한 6개 정도 썬 것 같은데 20kg 가지고 하루 정도는 태울 수 있을 것 같네 그치? 그래도 화력은 되게 좋아. 하루 이상 쓰기는 조금 힘들 것 같고. 그리고 이게 메스타 이 난로가 화력이 엄청 떨어져서 저희가 엄청 고생했었는데 이제 요 장작으로 하니까 화력도 굉장히 좋고 아주 잘 타가지고 아주 만족입니다. 그래서 지금 보면 또 들어가자마자 바로 잘 타죠. 안에 보이시는 것처럼. 그래서 이 정도는 아주 성공적인 것 같아요. 네, 밤까지 좀 더 버텨보고 이게 화력이 뭐 얼마나 되는지. 근데 지금은 뭐 지금 이제 한 5시쯤 되니까 좀 쌀쌀해요 이제 갑자기. 그래서 이제 요거 좀 화력을 좀 올려보고 이제 한 번에 이거 메스타 요날레 2개 넣기는 좀 힘든 것 같아요. 저게 꽉 차면 좀 잘 안 타는 것도 있는 것 같고 일단 하나씩 넣고 태워보고 있는데 빡하게 들어가서. 사이즈가 지금 엄청 크네. 그러니까 직경이 보니까 90에서 95mm, 길이가 200에서 240mm 정도 된다고 하거든요. 쓰실 분들은 참고하십시오. 네, 이거 근데 생각보다 꽤 괜찮은 것 같아, 진짜로, 그렇지? 메세타 난로 중에 작은 녀석한테는 하나 넣기도 힘들 것 같습니다. 그러니까. 근데 대신에 좀 빨리 타고 재가 많이 안 남고 숯이 없다, 이건 그치? 약간 좀 소나무 같은 비슷한 느낌인가봐. 화력은 끝내준다. 화력은 진짜 끝내줘요. 약간 소나무랑 뭐 비슷한 나무 재질인가봐, 그치? 어쨌든. 잘 탑니다. 어쨌든 뭐 장착한 이 정도면 뭐 성공한 듯? 우리 오늘 이게 추운 날에 이 정도 이거 가져와서 이 정도면 성공한 듯? 아까 전에는 잠바도 벗고 있었어요. 그러니까 이제 해 떨어지니까 약간 좀 쌀쌀해지고 어쨌든 간에 이렇게 아마 네 쓰면은 아마 혹시 모르니까 이런 거 한두 개씩 하면 괜찮은 것 같아요. 크게 문제 없고 지금 그 혹시 이렇게 추운 날 가가지고 장작 안 타면 너무 고생하니까 따뜻하게 살아야죠. 한번 이거 한번 사용해 보세요. 괜찮은 것 같아요. 그리고 저희도 보고 일단 밤에 좀 더 한번 보고 한번 어느 정도 또 계속 유지가 화력이 계속 좀 밤에도 좀 버틸만 한지 좀 한번 보고 저희도 이제 방송 마무리하도록 할게요. 화야.